아샤. 그래 배 많이 나가 안 맞아 배우고. 그러니까 여자도 하고 응. 할머니도 하고 아들도 하고 할머니도 하고. 아무나 하면 되는 게. 응. 이제 이걸로 한번 해볼래? 이거 뜯어 볼까? 나가죠. 그것도. 나가네 그것도. 자, 떼놓고 때려봐. 손짓. 잘 쪼개진다 얘. 예. 쪼개지게. 요래놓고 또 때리고. 응. 그래놓고 요거는 이제 십자에 놓고 딱 때리면 그 십자에 넣고 작아서 되나? 내 쪽에 탁 나쁘지. 응. 네 돈이 나. 이거 좀 큰 걸 갖고 내 저거 해드려. 아유, 도끼 좀 끝내주기 잘하네. 도끼 좀 도끼가 좋다 얘. 이게 응. 이거 혼자 사는 사람들 그한 사람들 하면 되지. 근데 여자들이고 어, 남자들이고 예. 다한 개. 그 잘게 쪼개 싶으면 잘게 쪼개고 그저 묶이구만. 크게 싶으면 크게 쪼개고. 도끼질에 대하면 그저 묶이라. 요거는 옹이가 있다. 아유 아주 잘한다. 잘안 맞긴데 오늘 저걸 떼 이게. 이걸로 해야 되나? 이걸로 해야 되겠다. 어이 도끼는 뭐 쫙쫙 나간다. 저걸로 막내기로. 색이 일도 없구만. 장작색 일도 없어. 이것이 이제 밑에 있으면 걸리는 게 많으면 걸리서 안 돼. 걸리 잘 내려. 그것도 옹이가. 옹이고 뭐이고 뭐 두드리 막 나간다. 쪼개졌던 것 같아. 그 뭐야 그걸 쏠지나 그 교체 그걸 이빨만 미긴 했다. 이거다. 방울아 한 번만 딱 때리면 뭐마. 장작표 이래서 뭐야. 내가 패도 먹고 살려서 해. 나봐. 아유. 쪼개졌어. 일도 없네 일도 없네. 장작표 일도 없구만. 엄마 때문에 살찌기 때문에 살찌기 요딱 대가지고 한번 때려보세요. 요 때리면 때리도 그게 더 안 내려가게. 내려가지는 항상 그쪽에서 쳐야 돼. 그래야 이쪽에 쳐야 되는데 그래 아까 그 잘못 쳐갖고 이빨 빼. 내가 한개 됐네. 고마워. 다 쪼개 뿌렸네. 방매 이거 갖고 예. 방매로 갖고 뭐 장작을 쪼개니 뭐. 또 다이어트 이렇게.